ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាភ្លើងឆេះដែលអាមេណូហ្នឹងណាមេហ្នឹងគឺថាបរិស័ទគឺបានដែលថាជាការដែលព្រះអង្គត្រាស់ថាកុំហ្នឹងកុំកុំឲ្យភ្លើងឆេះហ្នឹងហើយកុំឲ្យភ្លើងឆេះហើយកន្ទក់កន្ទិញស្រែកថាអូយຕົកណាស់នេះហើយຕົកហ្នឹងឯងសេចក្តីຕົកវាធម្មជាតិមានអញ្ចឹងណាយើងត្រូវដឹងថាហ្នឹងវាធម្មជាតិដែលវាត្រូវកើតមានអញ្ចឹងវាមានសពមានຕົកក្នុងភពហ្នឹងហើយដល់ຕົកវាបាក់ត្រមហ្នឹងហ្នឹងឯងក្រំតែនេះអាចុងបញ្ចោនេះវាមានស្អីប្របើកមកបន្តិចហើយក៏ចាប់ទាញមកវាលះឯងអាស្បែកហ្នឹងមកទីហ្នឹងក៏ដឹងឈឺដែរយល់ណាហ្នឹងឯងហើយមើលបន្តិចចោះហ្នឹងណាហើយចិត្តដំដល់ទៅវាត្រូវកិនអីបែកចចកមួយទៅឈឺប៉ុណ្ណាហើយចូលរំដល់ទៅវា10ដង100ដង1000ដងហើយធម្មជាតិវាមានអញ្ចឹងណាយ៉ាងហើយហៅម៉ែហៅឪណាមកជួយនឹងឯងយើងនៅជាមនុស្សជួយគ្នាមិនបានផងទៅឈឺឈឺហើយនឹងឯងឈឺរាប់ខែរាប់ឆ្នាំរោគមហារាជហ្នឹងកូនចៅគ្រាន់តែត្អើនផ្លែនផ្លែនវល់អីចឹងទៅហើយទៅហ្នឹងក៏មិនបានជួយឯងបាត់ឈឺទៀតអាហ្នឹងនៅជួយទៅពេទ្យមើលសពគ្រប់ផងហើយរំតែវាទៅក្នុងឋានដែលយ៉ាប់ពីមនុស្សហ្នឹងទៅមើលមើលចឹងអាហ្នឹងឯងហើយហ្នឹងវាជាធម្មជាតិចឹងមកអំពីដូចតែយើងនៅក្នុងកំណើតជាមនុស្សចឹងវាមានសេចក្តីសុខចឹងទៅយើងក៏ជំពាក់បំណុលភពហ្នឹងទៅចេះតែបរិភោគខ្សែខ្សោយសេចក្តីសុខហ្នឹងឯងដោយការវង្វេងទៅហ្នឹងឯងចឹងវង្វេងជាមួយសេចក្តីសុខហ្នឹងចឹងទៅវាញៀនណាចឹងវាញៀនណាប្រឹងប្រែងស្វែងរកអាការខ្សែខ្សោយហ្នឹងមែនទៅណាអាហ្នឹងឯងញៀនណាហ្នឹងឯងដល់ទៅវាមិនបានទៅវាអប់សុខនៅក្នុងចិត្តនឹងចឹងទៅវាទៅរស់ខ្សែខ្សោយអារម្មណ៍ដែលជាសុខនឹងមើលសំបីតែថាមានសម្បើមហើយផ្ទះធំតនុំពោះត្រាប់សម្បត្តិថឹកថប់ប៉ុន្តែវានៅមានរឿងកើតទុកភរិយាស្វាមីកូនប្រុសស្រីអ្នកតន្ត្រីអីអីចឹងទៅរឿងនេះរឿងនោះនៅតែមានរឿងងុំម៉ៅក្តៅក្រហាយរឿងកើតទុកហ្នឹងទាំងអស់ហ្នឹងចឹងដោយសារសភាពនៃចិត្តហ្នឹងវាមានមោហៈដែលជាគ្រឿងវង្វេងជាប់រហូតមកហ្នឹងស្វែងរកភាពសំណុកសុខស្រួលចឹងទៅដល់អញ្ចឹងអ្វីៗដែលវាមានជំវិញខ្លួនល្មមថាខ្សែផ្សោយគ្រប់គ្រាន់វាលើសលប់ណាស់ទៅហើយនឹងឯងបបិចិត្តមិនមានរឿងខ្សែផ្សោយកាមគុណអីចឹងដោយករេវះទេប៉ុន្តែអ្នកដែលរអ៊ូលតំពីរឿងទុកលំបាកហ្នឹងគឺករេវះដែលសម្បូរកាមគុណហើយហ្នឹងឯងអាហ្នឹងមកពីអីមកពីចិត្តវាមានរោគវាដូចជាថាយើងអ្នកឈឺផ្លូវកាយអញ្ចឹងណាបរិភោគអីក៏វាមិនបានវាអត់ឆ្ងាញ់ណាមកពីរូបកាយវាឈឺម៉ែសាទីទៅម៉ែលេបចូលវាឈឺហ្នឹងវាអត់ឃ្លានវាអត់ចង់អីចឹងទៅអាហ្នឹងយ៉ាងណាមិញផ្លូវចិត្តហ្នឹងអញ្ចឹងចឹងវាមានរោគហ្នឹងអញ្ចឹងហើយសម្បត្តិសម្បោពោពេះមានអីសពគ្រប់ហើយក៏នៅតែមិនបានសុខនឹងឯងតែតែងចឹងដោយជំងឺដោយរោគរបស់ចិត្តនឹងឯងហើយយើងនៅពេលដែលសុបាយរីករាយនៅក្នុងផ្លូវមាគឺកាមគុណហ្នឹងយើងគិតថាទៀងទាត់សម្រាប់ឲ្យយើងសុបាយអញ្ចឹងរហូតទៅឬនឹងឯងអ្វីដែលយើងកំពុងសែបសោយថាសុបាយណាស់សុបាយណាស់ហ្នឹងកាមគុណហ្នឹងណាវាអត់ទៀងសម្រាប់ឲ្យយើងសុបាយអញ្ចឹងទេតែដូចយើងសុបាយផ្លូវកាយហ្នឹងឲ្យឆ្ងាញ់ណាស់ឆ្ងាញ់ណាស់ចាំពេលដល់តែឈឺបតកទឹកណតកមតកចាំចូលមានឆ្ងាញ់អីទៀតគណាមានមកគក់ច្បាច់អីស្រួលមានមកជ្រៀងមករំអីឲ្យសុបាយឲ្យរីករាយអីទៅដល់ពេលឈឺហ្នឹងហ្នឹងបានថាយើងត្រូវគិតដល់អនិច្ចតាធัวនៃអវ័យវ័យទាំងអស់ហ្នឹងអាក្នុងការដែលយើងត្រូវចំណាយពេលវេលាមួយជីវិតដើម្បីតែរឿងទាំងអស់ហ្នឹងទីបំផុតអត់អាចដោះស្រាយសេចក្តីទុក្ខសម្រាប់ជីវិតរបស់យើងបានទេទាំងទុក្ខនៅពេលឈឺពេលចិត្តស្លាប់ទុក្ខដោយការខ្សែផ្សោយអកុសលវិបាកទាំងទុក្ខក្នុងបរលោកអត់មានដោះស្រាយបានអីទាំងអស់នឹងឯងហើយពេលវេលាសំខាន់ដែលយើងបានមកជួបនឹងព្រះអង្គណាជួបនឹងព្រះធម៌ហ្នឹងក៏គួរតែផ្សំឆ្នាំកំចាត់បងនៅអាសមុទ្រឋាន
เราคือสิ่งใดตกนองวัดบ้านนั่งเอาวิจิตรได้หนังเองกันเอากาเฟ่ไปเลี้ยนนั่งเดี๋ยวยังเต๋อบอกบังชาวเธอให้เลยซาแต่ยิ้มยามจะมุ่ยนั่งสมบัตินองพบนั่งสมบัยแต่ปุตตระก็มีอันใดเนาะเราแต่ปุตตระให้เป็นนั้นแต่ปรังไพรสบายโรคในแต่จบจมเปี้ยดำใบใส่สาวตีหนังเองนั่งจีก้าบุ๋มเวงอย่าบอกชัดกันนะให้นั่งยังยัยบานแต่ปุตบอสับยังเมียนสักเทียนองบรัตนาไตรหรือก็โกนชัยไอ้ได้ทำเมียนอุปนิสัยไอ้ปิจารณาไอ้ตะบานจังไอ้แต่ความสักเทียว่าปัญญาความอุปนิสัยจังทั้งเรื่องดังเรื่องดังอ่ะเรื่องตกโตวัดสังสารนั่งยำไม่เยอะนั่งไอ้จังทั้งเกิดแต่ปีเรื่องเจียดหนึ่งดอสไรสิกระไดตกลมบ้าได้การมาปีคันนุพองให้นั่งอ่ะตกลมบ้าได้การมาปีเกล้าได้จังบานไอ้ให้เรื่องบานนู่นจังดอสไรเออเวียบานสบายรีเรยังแต่ปันดังเองตรังได้ท่าตกไปสมบทติเยอะที่ให้ในสิกได้ตกแต่ตัวเพรียดำใบโยมาดอสไรจังจังนั่งรับเชียดเชียในแต่เตียนนู้นคืออัดอัดบานโยลบานชุดเฉลี่ยเตะสัจจะทั่วเมียนจมรุดอยตกไปสัดดอยสมบทติเยอะสัดจังได้ท่าเชื่อนั่งโปรดอยอัดท่าดังบานดอยกรอดังท่าเวียนเมียนวัดตกเวียนเมียนสมบทติเยอะนั่งไงดังบานดอยกรอนั่งเองจังบานท้าเมียนจมรื้อนั่งเองไอ้ในเราจะสักเนี่ยจะสักนั่งเชื่อนั่งรู้มันเงยดังนั่งเองจะไม่โดนจะขี้ดังบานโดยครอให้นั่งมันเงยดังนั่งจังพระองค์ก็บานประกาศสัมเด็จมันต่อมาตีปรามนะปู่ตีปรามปู่ตีมุ้ยคือเมตตาวิเฮรีปู่ตีปีสังจะพิเคราะห์มังเนเวงนั้นไอตีเบย์คือปัญจฉันเตนั้นไอตีบุญคือเชียร์ยับอีเขาไอหลายตีพรำนักแต่เชียร์นั้นปัญญาสะนักเถะปัญญาเชียร์ยีโนยามะเฮเชียร์นั้นอย่าปัญญาจะสะเวเนเปียนเนสันตะเกนั้นคือมันเมียนเชียร์นักแต่เชียร์นั้นนั้นมาอุปีอัตเมียนปัญญาปัญญาสะไอ้นักเทปัญญาเชียร์ยีโนอัตเมียนปัญญาก็มาปีอัตเมียนเชียนจังยามเหตุเชียนนั้นอย่าปัญญาจะได้บานเชียนให้หนึ่งปัญญาหนึ่งไอ้ก็อังตราธาเชียร์บอกก็ได้บานบานหรือเพลนิเปียนหนึ่งไอ้หรือก็ถ้าบานเตยจิตดอกเพลนิเปียนหนึ่งไอ้นั่นคือที่พรำให้ดอกมาปีประมุ่ยนั่งสัญญาเกเรียงประเวทัสสะนี่ไอ้จังก็น่ะสัญญาเกเรียงพระเวทธาสะสันตะจัตตาสัพพิขณาวอะเมียนุสัยระเตยหาวเตสัมมาธรรมแม้งวิปัสสตาวนั่งไงรีบรับรู้ให้ทางดาวเมานั่งคือวิเคราะห์ได้เมียนจัดสงบนั่งโลกบานโจลตะโรคตีสงัดนั่งไอ้แต่เหมือนเชี่ยกันไล่เนี่ยบอกมันนุ่งจังไล่ตื่นเตะอรีเรย์ไอเต้ตายลบใบเต้เชี่ยสงบสงัดรีเรย์ขนมชัดนั่งจังเต้ดาวอย่างนั้นเมียนนึกสมาทำแม่งมีปัสสตาบานพิจารณาเคยทัวดาวแบบปีอย่าตาอย่าเต้าสมาสเตเมียนสมาระดิฉันนั่งไอ้สเตปทานคำเทียนแม่งอุติยาปิยังมีปัสสนาเคยคำต่างหลายนั่งไอ้เมียนกาเกิดลวดจังเต้ให้เละปะเตะไปแต่ปามอยเชียงบานหรือไปเตะนั่งปามอยเชี่ยอ่ะมาตังตังไปเชียเนี่ยตังนั่งได้เนี่ยปลายลบบานหายท่าไปเตะนั่งปามอยเชี่ยนั่งเชี่ยอัมบัตตะทัวนั่งไอ้ให้อาติในไปเตะนั่งปามอยเชี่ยนั่งได้ต่ออังตราท่าตัตรายามาติเพื่อเวทเตะอีกเพื่อปัญญาสัพพิขณาวอันตรียะกฎเตะสันตัดเทะปาติมาเคจะสร้างเรานั่งเองคือถั่วใบนั่งจะบานดอจะตกไปได้สัตว์เซลนั่งเองให้พระองค์ทรงประกาศสัมดายปีกาได้เมียนจะตกไปได้สัตว์เซลนั่งคือดาวอัศรัยกาใส่กุบจมูกนั่งกัลยาณมิตรเตียกลาเกียธาเตียกันแหละนั่งเองนั่งคือโจรมาดอผู้ที่ผมใบให้บานเมียนมาเกียธากลานั่งก็นางตรังตตรายามาติเวทเตะปัญญาสัพพิขณาวอันตรียะกฎเตะสันตเทปาติมาเทจะสังวราวมตเตเพเชสสกัลยาเนสเทชีเวอัตตันติเต
นังไงคือทำเองกาใส่กุ๊บในกอลยานมันมัดเนี่ยเติบบานเลยจะตกไปสัตว์เซลล์นั่งไงเหม็นเงยบานเท่เนี่ยคือกุ้นในกอลยานมัดโจลมาจ้องจะไหลกอลยานมัดนังไงสักพรำจารีครูไปเชียร์เยจ้าเนี่ยนายนอมเตอร์ไอ้บานตังเลยน้องจะตกไปสัตว์เซลล์นั่งไงจังเขียนเนี่ยเมียนชีวิตรู้ในดอกบอริสต์เรื่องสำคัญนะชีวิตเตะตัวเตยนังเลียบสการะนั่งเรื่องเลียบสการะนั่งเพื่อเอาชีวิตนั่งมันบอริสต์คนไหนไอ้เชื่อไทยมาเทียบจังเต๋อจังก็ปันได้ปันดาวไอ้ตาตามกิเลสนั่งกิเลสเรียกเกะนั่งเรื่องบำเพ็ญตาตามาสิกระไดเชื่อนั่งเราให้เพื่อไอ้ข้อทัวข้อหินในตะบานนะนั่งไงจังกาณาเบอร์เมียนกาไซกุ๊บนั่งกอลยานมัดมัดเตเพื่อเชี่ยสอกอลยานเนสเทียชีเวตั้งติเตนั่งโดยเชี่ยสเทียชีเวแม่ตั้งติตั้งจังนั่งไงข้างดาวมั้งนะนั่งไงแต่ขนมตีนี้เราอังตราสเทียชีเวตั้งติเตนั่งไงนั่งสิกระไดโดยขณีเมียนกาจำชีวิตรู้นึกโดยบริสุทธิ์มันเชี่ยนั่งไอ้บานปู่ตีมผมบุญคือบอกตรงประกาศตีเรื่องแต่ที่เขานั่งเรียนกตาปีมุ้ยคือประพฤติดาวประเดชสันธาระเรียนธรรมแม่ประเดชสันธาระมีสระประเดชสันธาระตามสามตัวจังเต้ามุ้ยทิศลาชเลียกน้องอาจาระนั่งไอ้จังได้แห่จังปีนั่งไอ้นอนเอาสมบูรณ์แต่ดาวป่าเมาเชี่ยนั่งไอ้หายก็เพื่อนตีผมพอดในสิกระไดตกนั่งแต่มาดองเตยแต่บางตราธาประเดชสันธาระวุฒิยาสะอาจาระปกสลาวเสียยาตะเต้าปาเมาเชี่ยปูหุโลตกขาสันตังกระไรเสสนั่งไงน้องทัวแตงผมบุญปู่นั่งตีมุ้ยเมตตาเวรีตีปีสังเจติเขาบาดตึกสนาตู้คืออัตเพียบไอ้สราดำใบเตยนี่เปลี่ยนตีใบคือเลียบบองสิญญาเฉเนี่ยตีบุญคือถ้ากลมบุญหมกนั่งเนี่ยเชียร์เยอะอีกเขามีจักรมาโตเฉดามนั่งไอ้ตีพรำนองกาได้เชียนให้นางปัญญาหนังเองได้นำไอ้ที่เขาบานดองหรือประเดี๋ยวเปียบนั่งตีผมมุ้ยคือเชียร์ที่เขาเมียนจัดงอบโจลตึกนองเตสงัดนั่งบานตีผมปีคือท่าปีปัสนาประตูบานเลยไปเตะปามอยเชี่ยตีผมใบมาเกียร์ทากันละได้ต่ออังสัมดายตีทั่วใบคือการครุกรวงอันตรีมุ้ยสิ่งใดสันดอกมุ้ยนั่งสันรูมนองปาติมาอ้อมุ้ยโปลคือจัดตกประเดี๋ยวสัตว์เซอร์ยี่เองได้เชี่ยอาติในกาบานเลยไปเตะนองปามอยเชี่ยให้ตีผมบุ้นคือเพียบในที่เขาเดิฉลาดตึกนองอาจาระคือการผูกประตูละอ้อนองอาพิสมาจ้าให้นั่งฉลาดขนมประเดชสันธาระดอยอมิสะประเดชสันธาระนังทำแม่ประเดชสันธาระนังเองได้บานสมบูรณ์แต่ดอยป่าเมาเจี๊ยบป่าเมาเจี๊ยบหุโลเดี๋ยนเฮ้ป่าเมาเจี๊ยบหุโลนี่เองนังบานเอาดอยเนื้อเปรี้ยนเปรี้ยนตกขาสันตังกระไรเสสเนงนังเองไอ้บานสมราชเปรียรหัสหอมาฝ่ายกลุ่มบังนะฤกษ์เรียกนองกาได้บานเคยเปรียบริยกายบอกฝ่ายกลุ่มในเนบวนเจตปวนนั่งไอ้ก็ดับบานอิมวนมาตามหาประเทศเชียร์ไทรแตงผมบุญรวยก็อังนั่งจังเตอร์โจมาเรื่องที่ผมใบก็น่ะนั่งไอ้ขนมพี่เขาเวนั่งคือพี่เขาปรำรวยอังจะนำรายเปรียรหัสมาปูนั่งปรำรวยอังนั่งลูกตัวประกันมาทานเตอร์ปรีเตอร์ลูกเคยกาเมลีพี่ปรักนั่งไอ้จังเตอร์ให้ลูกดังท่าแต่กาเมาจังสระบ่ไอ้ยังนากระดอยมุกแต่ชรุจะตวงเทนั่งไงจังโลกปรังไตรอย่างปรังไตรเอาลุนโลกนั่งชรุจะเจงปีกิเลหรือก่อเอากิเลนั่งชรุเจงปีโลกโดยขณีเรียนนะบรรทายขนมนี้คือบัดจับสันดานบ่โลกเจงปีกิเลชรุพับปีกิเลนั่งเอาดังจังก็องเชียบอุปนิสัยก็องตรงเป็นเชิงเปรียดสมัยสมัยเองกระทัวมุยประเกียธานังเองได้พระองค์สมัยเองไปเรื่องกาเมลีนั่งไงได้ไปเลยจับดามท้าวเวสเซกานั่งไตรมาธาเมลีเมลีเล่เดินนะเมลีรูดมอลิกาในขนม
บพวะนั่งยังเรียนมาให้เมียนกามาลีมาลีรูดมาลีเลไอไอนั่งได้เปลี่ยนนำตูสู้บังนำไปเรื่องคลันไอไอเซ็งเซ็งนั่งจะบังตรงตราสัมได้งท่าคลันกานั่งเวียนบานบอกสายเตอร์เป็นชักชอลเต้นะนั่งไงเนี่ยปอบประกันโทประเดี๋ยวแต่เมตเต้นั่งเนี่ยปอบประกันโทประเดี๋ยวแต่เมตเต้เนี่ยจำจะเน้นก็โดยเนี่ยได้ก็นะเนี่ยจำจะเน้นตากระเด็นเนี่ยเวียเป้นั่งก็มันใต้เนี่ยสะตังจะเกี่ยงโทประเดี๋ยวแต่เมตเต้นั่งคือคลันหรือบอสับหรอสะตังจะเกียนโทนั้นคลันบอสับหรอประเดี๋ยวตะเมตะไอ้สายเตยเป็นฉากจอบ้านสับเปียติซาสับปะเรศาวประวายเตะนั่งหรือแต่คลันบอสับหรอนั่งหรือแบบสายเตยกรุบตื้อจมูกนั่งเตยให้ก่อนตราทันทีจำแต่เนียงตะกระเรียงเบียเปะอุปลังอัฐะอุปลังกาชุกอัฐะเวสิกัยเวสิกัยนั่นคือเวสิกานั่นคือบานได้ทับกากามลีก็นะกามลีนั่นลีเล่ก็นะไอมลีรูดนั่นมอลิกามอลิกาก็นะขนมบอบเวะนั่นเมียนมอลิกาในขนมเนี่ยจานตะเนียงตะกระเรียงมอลิกาวีนี่นั่นไงกันนั่นไงเนี่ยปปกันโทประเดี๋ยวแต่เมตเนี่ยจำแต่เนี้ยตะกระเรียกมาลิกาวีนั่นไงคือคลันหรือบอคลันหรือบอคลันจำก็ได้ตะกระเรียกนั่งคริสนาให้นั่งมาลิกากาเมลิรูดนั่นไงนั่นคือมันบานสับสายเต้ไปชักชอลไอเต้ปันเต้คลันคลันคลันเซลคลันคลันเซลนั่นคือแต่คลันรบบคลันจำก็ได้คลันกาชูก็ได้คลันมลีเลไอนั่นก็ได้คนในเชียร์ต่างอ่ะนั่นเอเตสังคนในเชียร์ตานั้นคือเวียมันบานละอ้อโดยจีคลันเซลทีใส่ละเกินโทอันนุตราวนั่นไงบางประกาศตีใส่ละเกินโทอันนุตราวนั่นไงคือคลันระบบเซลนั่นเองในภาษาปวงปวดใจก็น่ะไอ้คลันไวไวต่างอ้อโดยเชี่ยคลันจันหรือก็กระสนาไอ้ไอ้นั่นเมียนประมาณติดตัวเตอปมาตาอย่างเกินโทอปมาตานั่นคือเมียนประมาณติดนะยังเกินโทนั่งโดยเชี่ยลันพระองค์กาธาไปเยี่ยงตะกระเรจันตันีนั่งอ่ะคลันจันคริสนาก็ได้จันกับหอมจันเลืองไอไอนั่งก็ได้คือถ้าอัปปมัตต์ยังเกินโทคลันนี้เมียนประมาณเตเตโยจะเซลบตังเกินโทตังเวเตเวนะสออุตมาคือถ้าจิตคลันดอดองดอมสายตัวดอทานเตวดาเนาะก็น่ะนั่นไงนั่นคือน้องบอบเวะนั่งจำรวยตัวยังรุมลึกมาเป็นนั่นไงไอบานจำรถหมดอบาลอจำเต้ตามพระพุทธริกาอันนี้นี่ยำนาครันแต่นึกกระลึกกระดวดมาตื้อเรียงโดยปปปปติดได้โบยูให้นักน้องบอบแหวนนั้นครันจังเป็นเชี่ยท่าอเมริกานี่คือมันลิรูดนะไอเวสิกาหรือก็เวสิกัยนั้นคือเชี่ยมันลิเล่ยังไงจังน้องปีเขาแหวนนี่คือว่าอังตรงประกาศครองเรื่องที่ปมใบนั้นคือจับดามแล้วเวสิกาเนี่ยวัวซอจังซอเอกอสะอาเนาะเวสิกาวิเยปปหานิมัตเตเวนิปมังยะเตเอวังเรียกแกงยะโตสันจะเวปมังเจทะพิกะวาวเตร
นั่งไงคือเนื้อที่เข่าทั้งหลายที่กระเบานั่งนะเนี่ยทั้งหลายโจเว็บประมงเจท่าเนี่ยนะคือเฟอร์เอาเรียกเกตุสัมโมหะนั่งเวพระเจนที่เจ็ดสันดานเตเวรุกเวบัตจะที่เจ็ดนั่งเตนั่งไงหรือก็ถ้าเอาเนี่ยทั้งหลายนั่งไงรู้ทอดจะที่เรียกเกตุสัมโมหะมาจังกับบานโดยในโดยเนี่ยเตนั่งไงไอ้บานพระองค์สมัยปรีไปโดยเชี่ยวกามลีเลียได้เนี่ยทั้งหลายบานเคยให้นั่งไงนั่งไงเวสิกาวิเยปปภานินั่งไงนั่งไงโดยเชี่ยวกามลีนั่งไงมัดตะเวนินั่งเวสวัสดิ์เวครีมเวรูปจะโตนั่งเต้โมโตจึงโตมัดตะเวนิเนี่ยประมาณจะเตะถ้าไอ้โดยเชี่ยวกามลีได้เวสวัสดิ์รู้ตัวรูปจะตีตัวตีดาวในกามลีนั่งจังเตยนั่นคือพระองค์สมัยมาเกียรติานั้นองค์พระเจ้าปนังคือวาเสกาวิยะปปภานิมัตเวนิปมญจเตเอวังเรียกเกียงจะโตสัญจะเวปมญเจทะพิขวาวเวปะมญเจทะพิขวาวปนังเทโลกสมราชเปรียรหัสจำพรามรวยพระองค์นั่งจำเทนั่งคือกาศักษาเทินไว้ได้เวียนกามันเตียงตอดนั่งให้โลกทัดในขนมวิปัสสนาเดี๋ยวโลกดังท่าโลกดังบ้านสมราชเปรียนิเตียนน้องเป็นนี่เป็นนี่นั่งอ่านคือกาอ้อเรียกเกตุสัมโมหะนั่งดาววิปัสสนานั่งบ่เพื่อโลกบ้านดังท่าคือแรงนั่งเตยอ้อปิจัดนานบ่โลกรู้เวียนเมียนเตยตัวประกันห่วงให้เนี่ยมารูปนั่งดาววิปัสสนานั่งให้บ้านเรืองตีผมบูนนะปีเขาได้เมียนถึงได้สงบประงับหนึ่งไอ้สันตะกายาสันตะเวียเจ้าสันตะมโนสสมาเหตตาวันตะโลกามิสาวปีเขาอุปสรรตาเตวจเตได้ให้ท่าเชียนเนี่ยสงบประงับหนึ่งอุปสรรตาเตวจเตนั่นคือสงบกายสงบเวียเจ้าสงบจิตเฮ้ยเมียนกาดมกอลจิตนั่งบานดอยหล่อสสมาเหตตานั่งไงจันไอ้วันตะนั่งไปแต่ขี้เจ้าก็อวดเจงจันในโลกามิสัตวันตะโลกามิสาวที่เขาที่เขานั่งคือขี้เจ้าก็อวดเจงในเครื่องจอกจมเปียขนมโลกนั้นนั่งไงแต่ที่ที่เขาได้ตถาคตให้ทายเนี่ยมีนถึงได้สงบประงับนั่งตีผมบุญให้บานมาตีดับนะเรื่องที่เขาได้ลงเจเนียมสัตย์ไอเตติดาบนั่งเจเนียสีชนุพิวสายไอเกเตนั่งก่อนมวยนั่งให้ต่อไปบานเตอร์บัวนั่งโลกเมียนเป็นเนียมนั่งละโกดเทระนั่งโลกแค่แต่มารุมลักดาเตือนครุ่นโลกในนั่งนั่งก่อนนั่งในนั่งสำเรียงเปะได้ผลละตึกสายได้เปะเจ้าในนั่งโปดเปรย์ขบายนั่งก่อนนั่งรุมลักดาเตือนพี่สิกได้ตกลำบากนั่งนะนั่งไงกุญแจก็ไปจารณาเรื่อยๆอย่างเหม็นบ้านในทายังเชื่อเลยนั่งไงเชื่อไม่ในขนมประสาสนานั่งประรบติดได้เชี่ยเยี่ยมดำใบกุญแจบังกิแรงนะเหม็นทางเชื่อเถื่อกาเชื่อรัวซีไอจังเทนั่งไงปั้นใต้ไปจารณาเคยทายเวชิตตกโต๊ะขนมวัดสังสารอาการเด็ดปรังแปลงเชียร์เยี่ยมต่างอ้อนั่งเวียนอายนั่งไอรุ่ยพับจ่าปีอัตเพียบปีปานหยิกขันยังความปรังมาเชียร์นั่งแต่ตัวอัตเพียบทำไมเบาระวังแต่ได้เทียบนั่งเองโดยฉะนั้นคือวิจารณาเคยตกโต๊ะลมบ้าขนมเพรียดเดินจำใบบัดเมื่อไทยปานหยิกขันนั่งไอเปรมจ่าเยาะทัวนั่งประตูดำไปไอบ้านรุ่ยพับอันปีเพียบเจตเตสะไอรุ่ยพับปีตะรุ่นกรรมได้เตรียมจำใบบัดเมื่อไทยนั่งนั่งบางเชื่อโลกมันจะสิขาบอเตโลกออกซอกโลกตะโรกไหลนั่งติจารณาจังเต้โลกท่าจิครัวจ้าจังนะกลายมาโลกก็สมรักเปรียรหัสเต้ไอเรื่องราวนั่งติเข่าครับตัวดาวพระองค์เต้ก็พระองค์ตรงพระรบเตลเนียงไก่ละโกตเทระนั่งพระองค์ก็สมใจปีปะเกียธานั่งอัตนาเจ้าติยัตตานั่งประเดมังเสตมัตตานามัตตนา
มัตนาหนึ่งไงจำอยู่มั้งหนึ่งไงจำอยู่ไอ้ปีไปเกียร์ทานั่งเดินหนึ่งไงหนึ่งไงดาวเตยเตรียมตัวทัวไม่ไม่ทั้งจำฉลามประเดี๋ยมังเซตมัตนานั่นคืออัดดอกเลี้ยเดินประเดี๋ยประเดี๋ยมังเซนั่นแปลถ้าพิจารณาเดินประเดี๋ยมังเซตจังเตยไอ้นั่งอัตนาคือถ้าพิจารณาครูนเองอัตนาเจ้าติยัตตานังประเดี๋ยมังเซตมัตนามัตนาเตยนะนะสาวอัตตะกุฏเตาสเตมาสกทางที่เขาวิเฮให้เสร็จอัตตาให้อัตนาวนัดเทอัตตาให้อัตนาวเกะเตะตัสมาสัญญมะอัตตานังอสังเพตรังเวเวเนโชตรายนะตรายนะจะไปให้ยังคราวยำทำไม่ไหนนัดเทนั่งไงฉันเข้าฮะนั่งไงอัตตาให้อัตนาวเนียเท่าจังนั่งไงเธอที่ใบนั่งขนาดนั่งไงอัตตะอัตตะนะเจ้าติยัตตานังประเดมังเสตมัตตนาสาวอัตตะกุฏเตาสเตมาสกทังภิกขะวิเหหะเสอัตตาให้อัตตนาวเนียเท่าอัตตาให้อัตตนาวเกตเตตัสมาสัญญมะอัตตานังอสังเพตรังเวเวเนโจนั่นไงคือพระองค์ตรัสเอาจิตจารณาคลุ้นได้คลุ้นเองเจ้าคลุ้นได้คลุ้นเองอัตนาเจ้าติยัตตานังนั่นนั่นเองจารณาคือจิตมุ่งในสมาธินั่นเองได้ยังรู้เนื้อตรมีนโกลกาปีนั่งกตาปียังสำคัญสำหรับจิตวิทย์บ่อยยังเรื่องราวใบใบหมดดอลนั่งไงเตยแต่ใส่สมาร์ตได้ให้นั่งสกัดอัดทนดอกไปเรื่องราวนั่งไปกันลองพับเต้คือยังในมอมต้อมจะมุ่ยนั่งก้นทัวนั่งไงกรมเรื่องราวไอ้ติดตัวมาดอกไปหยับอายุอายาปฏิกรรมประตูประพฤติเพื่อในอำเภอมันตัวกับใบไอ้ดอกแต่เรื่องนั่งไปกันลองพับเต้เมียนแต่จะได้ก็ได้ก็หายได้ใครนั่งไงอัดเมียนในได้ไปเตะตามอีเจ๋จะมุ่ยก้นทัวจังคือยังใจดังถ่าเรื่องไอ้ก็อัดเตรียมตัดเรื่องเรื่องไอ้ได้มาเพลทนั่งยังอัดคนเตะติดเตะไปกันลองพับแต่ให้นั่งไงยังมันบานปกปิดปฏิกรรมตอบต่อไอ้เตะยังไม่จะไม่นั่งคือยังระซาคุณละทัวร์บ่อยยังให้บานเจ้าองกุมรู้ที่ท้องเดิมเป็นเลยยังใจเย่เคลียร์นั่งเมียนชราหน้าแต่ยังดังจัดดังคลางเคลียร์เตะยังเย่ระเบียบไม่จะเบียบไม่กับบานได้นั่งไงก็มาเอาแต่ยังนี่เย่เนเปิลได้ชัดเจียกว่าสาวนั่งเนี่ยเดตีก็กำปองแต่มัวไม่ไอ้จังเต๋อเวียนน้อมเอ้ยเมียนสารำเพะกะทาเนี่ยตกทาเฮสารำเพะกะทากาโปเปะพนังไปเชงนั่งเองจังเวียนน้อมไอ้กาตกจังคือยังตรึกดังถ่าเรื่องไอ้ก็เวียนอับเตียมแหละโจรมาได้ชีวิตบ่อยยังนั่งดำไปเอายังสักซาจังเต๋อจังก็นะบางคนคนใจนั่งเรียนช่างไอ้บ้านตัวเตยจะตุ่มรอบไปนั่งไงยังเมียนจะได้อดทนไอ้สมาร์ตได้การยกนึกไปยาวไอ้จวบกับเจ้าไปยาวนั่งไงกับเจ้าไปยาวโดยซาแต่เรื่องนั่นติดเรื่องนั่นไปกันลองเตยเตยยังได้ซาไปยาวนั่งบ้านมอมตอมหล่อจังครบเรื่องต่างๆนะเรื่องได้นำไอ้เมียนเรียกเรื่องได้นำไอ้เมียนโตสะมุ่งไม่ก็ได้ก็ให้จนกาลยังกรรมในมาเป็นนั่งยังตรำบามยังได้ยังคายังอ่างยังตรายไอ้จังเต๋อเดือดลำบากดาวไปเรื่องนั่งเด็กลองพับเต๋อยังเมียนจัดรูนมาเป็นม้าปันดาเปียสมได้ยังหนีเย่ในเป็นยังคังยังคลังขลุ่นยังนั่งเด็กอัดบับไปจัดเนี่ยเด็กเต๋อยะนั่งไอ้จังเวียดนามไอ้เมียนเรื่องได้มันรอต่อเต๋อท่านก็น่ะจังบานสไลคุณทัวเชี่ยจำบองสำหรับตรวจตรวงจัดสันดานต่อเยื่อให้นั่งบานเชี่ยองกุมรู้สำหรับบองโอนกุญชัยพองจันดำไปนั่งเชี่ยไปย้อยนองกาไทยรสาพุทธศาสนาแต่ยังโจมารับอ่านพุทธศาสนานี่ก็ยังมีตัวหนึ่งตีมุ้ยเฟย์เชี่ยมนุกกุมรู้พองได้นะดอกบองโอนกุญชัยไอ้กุญชัยเท่าพุทธศาสนานั่งไงนำปกมาได้ยังหลุดยังหลุดตายังมีเมย์ยังนั่งบานหล่อนะจังเต๋อก็ชีเดคลาสลังปุตตะสนานั่งตามกาได้ยังปุตตะปฏิบัติหล่อเชี่ยมนุกุมรู้ชั่วท่าเชี่ยเนี่ยเลิกกับการปุตตะสนา
นังไงให้เรื่องราวมันโตมาทีบนะมันที่มันมันที่ดอกรวยให้ฮะเมื่อปีนสันมันที่เปิดให้มามันโตมาที่ผมไปเรื่องกาเมลีนังให้บานมาที่ผมบุญเรื่องอังแดดสงบให้นังที่ดอกเรื่องกาแดดตรีตูเมียนขลุ่นนังอัตตนาเจ้าติยตานังประเดมังเซตมัตตนาสาวอัตตะกุตตาสเตมะสกพังพิเคราะห์วิเฮเฮเสะปลายต้นนะปลายรุ่นไอ้ต้นยังตัดตะเมียนตะเพื่อนังไอ้คืออัตตนาเจ้าติยตานังธรรมเอกประเดมังเซตมัตตนาธรรมเอกสาวอัตตะกุตตาสเตมะเมียนสมาระได้ครบครวงครูนไอ้หนึ่งสาวนั่งผีเข่าหนึ่งสับทังวิเฮเสะคือท่าเมียนวิเฮระทวนนู้ขี้สับในซาแต่เมียนสมาระได้ครบครวงครูนไอ้หนึ่งอัตตาให้อัตตนาเนียเท่าอัตตาให้อัตตนาเกตเตะเมียนครูนไอ้จะตีปึ้งเมียนครูนไอ้จะเกตเตะระบอกครูนไอ้ตัสมาสัญญาอัตตานั่งประหารนู้บอกว่ากับใบสงวนครวงระซาครูนไอ้หนึ่งโดยจีเนียเป็นนิดเดิ้ลครบครวงสงวนระซาเนื้อเสะดอลล์อนังไอ้ให้บานมาเรื่องตีดับมุ้ยคือเรื่องเปรียบเทลิก็น่ะเปรียบเทลินั่นคือได้พระองค์ทรงบันดังเนี่ยนะนั่งยังทรับสระให้ให้ขนมเอตัดตะเกียบที่เขาไอ้นั่นก็เมียนให้ได้แต่อันเจตโรโลดพี่เลิฟนุ่มก็จะเข้าสำหรับครูนั่นก็บอกองตรงตราหายโดยจังเต๋อกับบานไปเตะตามอ่อยเจียถ้าเปรียสัสดาตรงตราหายเยิ้งจังเต๋อบอกห้องได้มาในหนังไอดอลกะนั่นก็องก็สำแดงตามอ่อยเจียหุโลพี่เข้ากับสันนาวปุตตะสาเสนอธิเกียเชปเตียงสันตังสังคาโรปะสมังสกขังสมรักเปรียรหัสในเลิฟเมฆเจ้ามาฝ่ายกุมบอกองแต่มาลองเตะอุปนิสัยดอลอันตรีจักคล้าบานบอกองบันดังนั่นเดี๋ยวหนังไอนั่งไงนั่งกระนั้นโดขนมทัวร์ได้ป้องสมัยดาวปีเข่าผมบุญปู่นั่งปู่ตีมวยนั่งเมตตาวิเฮริโยปีเข่าไอ้มาขนมตีนี้คือปลาเมาเจี๊ยบหุโลปีเข่าก็นั่นโดแต่ป้องปันดังที่ใบบาทเทียดคือโดยเฉลี่ยจังไอ้นั่งเรื่องตีดับตีคือเรื่องราวเวงช้าย่ะเราเวงส่งมันเนี่ยสามันเนี่ยได้อาตีตะเชียบนั่งเชียส่งมันเนี่ยเจไทเจจวายเนอัมนะเพระอัมนะเพระนั้นคือบานมาเจเปรียนรถแล้วเจียจงคร้อยเปรียนรถเจเปรียอุปชีนั่งไงส่งเนี่ยสามเณรได้ติดดามเจโลกเจไทนั้นได้บานอานิสังอนุโมตเนียบอนอัมปีอัมนะเพระได้บานทวายอย่างฮันบันดาบาดเปรียไปเจกับปุตนั่งไงนั่งไงอานิสังนั่งบานมาปองตรงปฏิเณเอาเจียปีเข่าเนี่ยเตียอยากเจียอุปสรรมปฏิเนาะลองเอาอุปสรรมปฏิเจียปีเข่าตั้งปีไปจนผมปีชั่นน้ำหนึ่งเองเมียนฤทธิ์ตะโยกตึกอันเอาตับตะสระไอเซิงเซิงมาทายพระองค์หนึ่งจังบาลพระองค์ตรงประกาศสัมดายโยเวเตหาโรปีเข่าโยนยะเตปุตตะสาเสนสาวมังโลกังประเพเสเตอับเพมุตตาวิจันติมีคือท่าปีเข่านะโยหาเวโยหะเวเตหะโรปิเข่าปนะคือปิเข่าไอ้นะได้ในกลมล้อเตหะโรนั่นก็คือในเมงในเมงในเมงเวประทำเวในกลมล้อเตหะโรโยหะเวเตหะโรปิเข่านั่นไงปิเข่าไอ้นะได้ในเมงในกลมล้อนั้นยุ่งจะเตะพุทธศาสนาประกอบจากได้ปรังปรายชีเยี่ยมในขนมประพุทธศาสนานั่นไงยุ่งจะเตะนั่นปรังปรายชีเยี่ยมนั่นจังกะลาเกียธาเตียดนั่นคือบ่อองตรวงสมัยฉลาดมาให้แต่สาวมังโลกังประเพียเสเตอับเพียหมดตาวิจัมจิเมียนั้นถ้าโดเจไปจัมได้เจงพอดปีปุโปไอ้บานยังโลกนี้ไอ้คลือสวานคือบานใดท่าปัญญาเด่นรูดพอดปีอับเวชีมาบานบอมพลื้อในคันตะโลกอายะตะนาโลกเทพตะโลกนั่นไอ้ไอ้คลือสวานเด่นโยหะเวเตอโรปิเขายนยะเตปุตตะสาเสเนสาวมังโลกังประเพียเสเตอับเพียหมดตาวิจัมจิเมียเต๋อเป็นอาสาถูกสาถูกทั้งสมอนุโมตนีเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา